ของก๋านเตสน์ ก็มีญาติโยม โดยเฉพาะผู้เฒ่าผู้แก่ได้เดินทางมา ตั้งแต่ 6 โมงแล้วเนาะ วันนี้ ก็ต๋อนเจ๊านี้ก็จะได้เริ่มพิธี 6 โมงเกิ่งนะ ญาติโยมก็มาพร้อมกั๋นนะ ประมาณ 7 โมงก็จะได้เตสน์ผูกแรกนะ เตสน์กัณฑ์แรก กัณฑ์ทศพรนะ เป๋นกัณฑ์ประจ๋ำปี๋เกิดของคนเกิดปี๋ชวด ปี๋หนู เปิ้นบอกว่าคนเกิดปี๋ชวด จุฑาสเจ้าจอมตอง สัณฐานแห่งนี้บ่มีหม่นหมอง จุฑาสจอมตอง เจียงใหม่แก้วกว้าง คนเกิดปี๋ชวดก็ปู๋จาทำกัณฑ์ทศพร ปู๋จาพระธาตุประจ๋ำปี๋เกิด วัดพระธาตุศรีจอมตอง คนเกิดปี๋ชวด ปี๋หนู เดี๋ยวนี้ป้ออาจ๋ารย์วิสิทธิ์ อันนี้เป๋นป้ออาจ๋ารย์บ้านเปิ้นอยู่ไก๋เน่อ บ่ได้มาเถิงก่อนละ ป้ออาจ๋ารย์วิสิทธิ์ หลายท่านหลายคนก็บอกว่า วันนี้ตั้งใจ๋แต๊ๆ จะมาตั้งแต่กัณฑ์แรกจ๋นกัณฑ์สุดท้ายปู้นนะวันนี้นะ เพราะวันนี้จะเป๋นเตสน์เมืองหมดเน่อ ป้อแม่ ป้ออุ๊ยแม่อุ๊ย จะฟังเสียงอย่างเดียววันนี้นะ ฟังฮู้เรื่องบ่ฮู้เรื่อง เฮาจะฟังเอาเสียงอย่างเดียว ฉะนั้นวันนี้ก็ครูบาอาจ๋ารย์ตี้จะได้เดินทางมาโปรดญาติโยม ก็มาจากทิศานุทิศ มาจากต่างจังหวัด หลายวัดหลายวา ตี้เฮาบ่ได้มีโอกาสไปฟังเปิ้น วันนี้เฮาได้มาฟังตี้เนี่ยนะ เพราะว่าเฮาได้กราบอาราธนา แม่อยู่ประตู๋ อ๋อ สำหรับกัณฑ์ทศพรนี่ เป๋นกัณฑ์ของคนประจ๋ำปี๋เกิดนะ ปี๋ชวดนะ แล้วก็มี 19 พระคาถา วันนี้เฮาจะได้จุดเตียน 19 เล่ม เป๋นพุทธปู๋จา ปู๋จายังคุณของพระพุทธ พระธรรม พระสงฆ์ เป๋นตี้จั้งตี้เปิ้งของคนและมนุษย์ตังหลาย เตวบุตรเตวดา ตึงหมดตึงมวลเลย พระรัตนตรัย อันนั้นแล้วหันแม่อุ๊ย คนเกิดปี๋หนูนี่มารอละวันนี้ แม่อุ๊ยเตรียมใส่ขันเตสน์ละ เดี๋ยวสักกำนึ่งอาตมาจะเตรียมสลุงไว้นั่งหน้านี่เน่อ ฟังพระเดชพระคุณหลวงป้อพระราชรัชมุนี เจ้าอาวาสวัดสวนดอก วันนี้จะเตสน์เป๋นองค์แรก ในฐานะตี้เป๋นเจ้าถิ่นนะ วันนี้พระเดชพระคุณหลวงป้อจะมาเตสน์เป๋นองค์แรก ก็เดี๋ยวญาติโยมก็ขยับมานั่งตังหน้าเนาะ ผู้เฒ่าผู้แก่ ก็เดี๋ยวคนเกิดปี๋ชวด แล้วก็ท่านเจ้าภาพจะได้เจิญเข้าไปนั่งอยู่ในโขงจะต๋าปู้นนะ เมินๆ ไหนเฮาจะได้หันบรรยากาศอีกสักครั้งนึ่ง ตื่นมาหนาวๆ นะ แล้วก็ได้มาฟังเตสน์ เป๋นบุญเป๋นกุศล เพราะว่าชีวิตของคนเฮานั้นเป๋นชีวิตตี้บ่ยืนยาว เป๋นชีวิตตี้สั้น เป๋นชีวิตตี้มีคุณค่า ฉะนั้นเปิ้นจึงบอกว่า ชีวิตของเราสั้นนัก แต่ชีวิตของคนเรานั้นสำคัญนัก นะ เฮาจะต้องบ่ประมาท นะ หมั่นทำคุณงามความดี นะ มีทาน มีศีล มีภาวนาเป๋นต้น ก็จะนำเอาชีวิตของเฮานั้นไปสู่ตี้ดีตี้งาม เมื่อดับจิตต๋ายจากโลกนี้ไปแล้ว ก็ย่อมนำไปสู่สวรรค์จั๊นฟ้า นะ เปิ้นฮ้องว่า พระพุทธเจ้าก็ได้ตรัสว่า อิทะโมทะติ เปตจะโมทะติ นะ หมายความว่าเมื่ออยู่ในโลกนี้แล้ว ก็มีความรื่นเริงบันเทิงใจ๋ เมื่อละจากโลกนี้ไปแล้ว ก็ไปสู่ตี้ดีตี้งาม ก็รื่นเริงบันเทิงใจ๋ในปรโลก ในสัมปรายภพ ดังนั้นบุญกุศลนั้นเปิ้นจึงบ่หื้อประมาทนะ บ่ควรประมาทในบุญในกุศล ว่าเดี๋ยวก้อยทำนะ มีเวลาหำปะเลอะเนี่ย ฉะนั้นแล้วถ้าเฮากึ๊ดจะอี้ก็แสดงว่ายังเป๋นผู้ตี้ประมาทในชีวิต ตางหน้าปู๊นจะเป๋นตี้ปักกัณฑ์เตสน์รวมเน่อ ญาติโยม ญาติโยมต้านใดตี้จะร่วมถวายกัณฑ์เตสน์ ร่วมทำบุญกัณฑ์เตสน์ ก็ปักรวมตางปู๊น กะเดียวตางหน้านี่อาตมาจะใส่สลุงไว้ตางหน้าองค์เตสน์แหมอันนึ่ง ของคนประจ๋ำปี๋เกิด วันปี๋เกิดปี๋ชวดนะ หรือว่าปู๋จาเสียง ต๋อนเจ๊านี่เสียงมัน เสียงดีพ่องบ่ดีพ่องละ ปู๋จาเสียงละ เอาเหรียญ 10 ใส่ไป ขะลังดังขะล่งก้งนะ องค์เตสน์เปิ้นจะได้ นะ มีเสียงตี้ดีขึ้นนะ ไพเราะขึ้นนะ สมัยก่อนนี่เปิ้น อาตมาเป๋นเณรน้อยนะ หันคนเฒ่าเปิ้นแหลกสตางค์เหรียญไว้นะ เวลาตุ๊เจ้าเปิ้นเตสน์ได้สักกำ คนเฒ่าตังเหรียญใส่แล้วหรอก ลงก้งเนี่ย ตุ๊เจ้าตี้เตสน์ก็สะดุ้ง บ่ใค่หลับสักกำอะนะ เดี๋ยวแม่ กำนึ่ง สักกำก่อน คุณแม่ มาจากตี้ไหนก็แม่ โอ้ ดอยสะเก็ดปู๊นก่อน แล้วฮู้ได้ใดน่ะ อ๋อ ฟังวิทยุ คลื่นวิทยุของวัดฝายหินนะ อันนี้เป๋นแม่อุ๊ย เป๋นแฟนคลับคลื่นวิทยุวัดฝายหิน แม่อุ๊ยมาจากตำบลแม่ฮ้อยเงินก่อนนะ มาแต่เจ๊านะ อันนี้ก็จะมีก๋านถ่ายทอดสดทางสถานีวิทยุของวัดฝายหิน เฮาสามารถจะชมได้ตางเฟซบุ๊กหรือว่ายูทูบได้นะ สำหรับญาติโยมตี้อยู่ตางบ้านตางจองนะ เมื่อตื่นเจ๊ามาแล้วได้ฟังเสียงตี้ม่วนนะ เสียงตี้ดี เสียงตี้มีประโยชน์ ก็จะทำหื้อจิตใจ๋นั้นเบิกบานนะ เป๋นมงคลอย่างนึ่งนะ ได้ฟังได้หัน อย่างตี้ในมงคลสูตร เปิ้นได้อู้ว่า สมณานัญจะ ทัสสนัง เอตมังคลมุตตมัง ก๋านได้พบหัน หรือว่าได้สนทนากับบัณฑิตนักปราชญ์ เป๋นอุดมมงคล หรือว่าเป๋นมงคลอันสูงสุด ฉะนั้นแล้ววันนี้เฮาก็ได้มาฮ่วมกั๋นฟังเตสน์ฟังธรรม แม่เขาจะใส่ขันดอกอยู่ตังหน้าปู๊นเน่อแม่เน่อ ในพานอยู่ตังหน้าปู๊นนะ เดี๋ยวต๋อนเจ๊านี่เฮาจะได้ไหว้พระฮับศีลนะ พระเดชพระคุณหลวงป้อจะได้ปั๋นศีลหื้อเฮา ศีลส่งธรรมหื้อสูง ศีลปรุงธรรมหื้อสวย ศีลนำธรรมหื้อรวย ศีลช่วยหื้อเฮาร่มเย็นนะ ฉะนั้นวันนี้เอาทานศีลภาวนาเป๋นตี้เปิ้ง มีตี้เปิ้งอันสูงสุด คือพระแก้วเจ้าสามประก๋าน คือพระพุทธ พระธรรม พระสงฆ์ แต่วันนี้เจ้าภาพโฮงตานมีบ่เลอะนะ ก็เจิญญาติโยมรับประทานอาหารตี้วัดเนี่ย บ่ต้องห่วงบ้านละวันนี้ เอาใจ๋มาเต็มตี้ ทุกครั้งนี่ญาติโยมวัดสวนดอกจะได้ฟังอาตมาเตสน์เป๋นส่วนใหญ่นะ วันนี้ก็จะได้เปลี่ยนบรรยากาศฟังต้านอื่นเตสน์พ่อง เปิ้นมีลูกคอ 9 จั๊น 10 จั๊นปุ้น อาตมานี่มีละ ลูกคอหายหมดอะนะ เพราะว่าอู้นักล้ำไป อันมีใผจ้วยอู้นะ ต้องเอาต๋นอื่นมาเตสน์นะ ศรัทธาญาติโยมก็จะได้ฟัง มันจะมีหลายทำนองเหรอแม่ ก๋านเตสน์ธรรมมหาจาติเนี่ยนะ มีทำนองป๊าวไกวใบ มีทำนองมะนาวล่องของเนี่ย แต่ละทำนองนั้นบ่เหมือนกั๋น น้ำตกตาดอะหยังเนี่ย มีหลายทำนอง แต่ละภูมิภาค แต่ละพื้นที่ก็แตกต่างกั๋น อย่างเช่น จังหวัดลำปางนี่ จังหวัดลำปางนี่ก็จะเป๋นทำนองของมะนาวล่องของ มะนาวล่องของนี่จะอยู่จังหวัดลำปางปุ้นนะ ฉะนั้นแล้ววันนี้องค์เตสน์ตี้จะเดินทางมาจากจังหวัดลำปางก็จะได้มาเตสน์หื้อกับศรัทธาญาติโยมได้ฟัง ว่าทำนองของเปิ้นนั้นเป๋นจาใด สำหรับช่วงเจ๊านี้ก็จะเป๋นเตสน์กัณฑ์แรก กัณฑ์ทศพรนะ เป๋นกัณฑ์ตี้ว่าด้วยเรื่องปอน 10 ประก๋านนะ ปอน 10 ประก๋าน ตี้พระนางผุสดีได้ขอได้ฮับจากพญาอินตาธิราชเจ้าตี้บนสวรรค์จั๊นดาวดึงส์นะ นี่จั๊นดาวดึงส์นี่มีพระอินทร์ พญาอินทร์นี่เป๋นหัวหน้านะ มีเป๋นหัวหน้าเตวดา ก่อนตี้พระนางผุสดีจะลงมาเกิดตี้เมืองสีพี ตี้เมืองมนุษย์นะ ก็ได้ฮับปอนจากพญาอินทร์ 10 ประก๋านนะ ปอน 10 ประก๋านเป๋นจาใด เดี๋ยวเฮาก็จะได้ฟังจากพระเดชพระคุณหลวงป้อ ตี้ได้ฮับปอนนั้นมีอยู่หลายประก๋านนะ มีอยู่หลายประก๋าน แม่ใส่ขันดอกตังปุ้นก็ได้เน่อ ใส่ขันดอก ป้อหนานมีขันศีลก่อ เดี๋ยวหื้อญาติโยมเปิ้นใส่ขันศีลตวย ขันแก้วตังสามก้านะ เฮาจะได้ไหว้พระฮับศีลนะ วันนี้ วันนั้นต้องเตรียมขันศีลขันไว้ โยมเขาจะใส่ สำหรับญาติโยมตี้ได้เดินทางมาเถิงแล้ว ก็มาตังใน เข้ามาตังใน ใส่ขันดอก ใส่ขันดอกขันแก้วตังสาม สำหรับกัณฑ์เตสน์รวมนั้นจะอยู่ด้านหน้าปู้นเน่อญาติโยม เป๋นต้นคาสองต้นนั่นน่ะ อันนั้นเป๋นกัณฑ์เตสน์รวม แต่ว่ากัณฑ์เตสน์เฉพาะกัณฑ์ เดี๋ยวอาตมาจะตั้งไว้ด้านหน้าองค์เทศน์นะ เป๋นก๋านปู๋จาเฉพาะแต่ละกัณฑ์แต่ละกัณฑ์ เผื่อญาติโยมต้านใดเกิดปี๋ชวดปี๋หนู อยากจะปู๋จาเป๋นพิเศษ ก็ฮอมได้ตังหน้านะ สักกำนึ่งเนาะ สักกำนึ่ง หรือว่าจะปู๋จาเสียงนะ เสียงดีนะ ถ้าเสียงดีก็ปู๋จาได้ เดี๋ยวเปิ้นจะใส่กาบตวยลอนะ อย่างป้อหนานอาราธนาน่ะ อาราธนาก็มีกาบ กาบนี่เป๋นก๋านเอื้อนเสียง ลูกคอหลายจั๊นนะ เป๋นก๋านเอื้อนเสียง เป๋นก๋านร่าย โดยเฉพาะเป๋นก๋านใจ๊เสียง มีเสียงสูงเสียงต่ำนะ เป๋นคลื่นเสียง เมื่อฟังแล้วก็เกิดความไพเราะเพราะพริ้งนะ ฟังแล้วเกิดความม่วนอกม่วนใจ๋ อันนี้ก็เป๋นเรื่องของ หรือบางทีเปิ้นก็ฮ้องเปิ้นเรียกว่า ก่อนจะเตสน์ธรรมก็มีกาบเก๊า กาบป๋ายนะ จบธรรมแล้วก็เตสน์กาบป๋ายแหม ส่วนใหญ่ก๋านขึ้นกาบนั้นก็จะเป๋นก๋านพรรณนาเถิงเรื่องของพระพุทธเจ้า สมัยตี้พระองค์ทรงทิ้งราชสมบัตินะ แล้วก็หนีออกไปผนวชตี้ฝั่งแม่น้ำอโนมานทีนะ พระนางพิมพายโสธราก็เสียอกเสียใจ๋นะ เปิ้นบอกว่า พิลาปไห้วอนหา ปูนเวทนาบ่ใจ้น้อยนะ พระนางพิมพานี่ หลังจากตี้เจ้าชายสิทธัตถะได้หนีออกไปผนวชแล้ว พระนางก็ร้องไห้นะ กึ๊ดเติงหาเจ้าชายสิทธัตถะ ก็นอนกล่อมลูกน้อยนะ จื้อว่าราหุลไป แล้วก็พรรณนาเถิงว่า น้องพิมพายโสธรานี่ ไปทำอะหยังหื้อปี้เจ้าสิทธัตถะได้น้อยอกหมองใจ๋ เถิงได้ทิ้งลูกนะ ทิ้งเมียไว้ตี้นี่ หนีออกไปผนวช อันนี้ก็จะเป๋นก๋านพรรณนาเถิงเรื่องของพระเจ้าชายสิทธัตถะนะ ตี้พระองค์ทรงทิ้งพระนางยโสธราพิมพา แล้วก็พระราหุลออกไปผนวช เมื่อออกไปผนวชแล้ว ก็ไปตัดพระเกศาตี้ข้างแม่น้ำอโนมานที เมื่อตัดเกศาแล้วก็สัจจะอธิษฐาน ขอหื้อได้สำเร็จมรรคผลนิพพาน ทีนี้เกศาของเจ้าชายสิทธัตถะนั้นก็ลอยขึ้นไปบนนภาอากาศ พญาอินตาธิราชตี้อยู่บนสรวงสวรรค์ก็เสด็จลงมาฮับเอาผมของเจ้าชายสิทธัตถะขึ้นไปประดิษฐานไว้ตี้พระเจดีย์จุฬามณีสรีมหาธาตุบนสวรรค์จั๊นดาวดึงส์ปู๊น อันนี้ก็เป๋นตี้เก็บเกศา ก็คือผมนะ หลังจากนั้นเมื่อตัดผมแล้ว พระองค์ก็มีพระทัยแน่วแน่ เดินทางออกไปค้นหาความสงบ นะ ค้นหามรรคผลพระนิพพาน บ่เมินบ่นานเต้าใด 6 ปี๋ นะ พระองค์ก็ได้ตรัสรู้เป๋นอนุตตรสัมมาสัมโพธิญาณ เป๋นพระพุทธเจ้า นะ ในขณะตี้ได้ผจญกับพญามารนั้น นะ ในคืนวันเพ็ญ พระองค์ก็ได้มีเตวบุตรเตวดา พญาอินทร์ พญาพรหม มาชื่นชมบารมี นะ มาชื่นชมบารมีของพระสัมมาสัมพุทธเจ้า เจิญญาติโยมนะ ได้มานั่ง ใส่ขันดอกเรียบร้อย แล้วก็นั่งประจ๋ำตี้ เดี๋ยวสักกำนึ่งเฮาก็จะได้เริ่มพิธีนะ ฟังเตสน์กัณฑ์แรก วันนี้หลายท่านหลายคนได้มาตั้งแต่เจ๊านะ ศรัทธาญาติโยมชุมชนสวนดอกก็ดีนะ คุณแม่เสียมกีโครงการค้านะ อยู่บ้านใก้วัดมาก่อนนะ คุณแม่วิไลวรรณ อินทโนนะ คุณแม่หลายคุณแม่ คุณแม่คำปัน อินทรัตน์ อันนี้ก็เป๋นศรัทธาญาติโยมอยู่มาเมินนะ สมัยหลวงปู่ครูบาคำแสนปู้นนะ นะ ครูบาคำแสนเปิ้นเป๋นครูบาอยู่ตี้นี่ เป๋นต๋นบุญอยู่ตี้นี่ อี่แม่ก็ยังเป๋นสาวอยู่อี่หรอก ตันได้หันครูบาอยู่ ได้เอาข้าว เอามาส่งต้านครูบาอยู่ ต๋อนนี้พระเดชพระคุณหลวงป้อได้ลงมาเถิงเรียบร้อยแล้ว ต๋อนนี้แหมสักกำนึ่งก็จะได้เริ่มพิธีนะญาติโยม สักกำนึ่ง ต๋อนนี้ต้านเจ้าภาพมาเถิงหรือยังบ่ฮู้นะ คุณโยมพิเชษฐ์ ลีลาพัฒน์ พร้อมครอบครัว คุณโยมพัทธิดา วีรกิจธนเดช มาหรือยังคุณโยม คุณโยมอัญชยา จักขุเรือง มาแล้วเนาะ เดี๋ยวจะได้จุดธูปเทียนปู๋จาพระรัตนตรัย หลังจากนั้นจะได้อาราธนาศีล นะ ฮับศีลเป๋นลำดับต่อไป สักครู่นึ่งก็จะได้จุดธูปเทียนปู๋จาพระรัตนตรัย หลังจากนั้นจะได้ไหว้พระฮับศีล แล้วก็จะได้อาราธนาธรรมนะ วันนี้เทศน์กัณฑ์แรก กัณฑ์ทศพร พระเดชพระคุณหลวงพ่อพระราชรัชมุนี เจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดสวนดอกพระอารามหลวง จะได้เป๋นองค์เทศน์ แล้วก็มีท่านเจ้าภาพกัณฑ์เทศน์ คุณโยมอัญชยา จักขุเรือง พร้อมครอบครัว นะ พร้อมกับญาติโยมป้อออกแม่ออกศรัทธาทุกท่านทุกคนนะ ในวันนี้ แล้วก็มีคุณแม่มะลิวัลย์ ดำรงศักดิ์นะ เป๋นท่านเจ้าภาพนะ ต๋อนนี้ได้เวลาตี้จะได้ประกอบพิธีแล้วนะ จะได้จุดธูปเตียนปู๋จาพระรัตนตรัย นะ พระเดชพระคุณหลวงพ่อ ต่อไปนี้จะได้จุดธูปเตียนปู๋จาพระรัตนตรัย ขอเจริญพรเรียนเชิญคุณโยมอัญชยา จักขุเรือง นะ ได้จุดธูปเตียนปู๋จาพระรัตนตรัย ณ โอกาสนี้ ขอเจริญพร นะ เจิญญาติโยมท่านสาธุชนทุกท่านได้ตั้งจิตนะ พนมมือขึ้นนะ น้อมถวายปู๋จาพระพุทธ พระธรรม พระสงฆ์ ลำดับต่อไปจะได้จุดเตียนปู๋จาพระมหาอุปคุตนะ ขอเจริญพรเรียนเชิญคุณแม่เสียมกี คงการค้านะ ได้จุดธูปเตียนปู๋จาพระมหาอุปคุต หลังจากคุณแม่จุดแล้วจะได้กลับมานั่งตี้นั่งรับรองต๋ามเดิม ลำดับต่อไปจะได้จุดเตียนส่องธรรมนะ ขอเจริญพรเรียนเชิญคุณแม่วิไลวรรณ อินทโน นะ ได้จุดเตียนส่องธรรม หลังจากนั้นมัคนายกจะได้นำเฮาต้านตังหลายกล่าวกำปู๋จาพระรัตนตรัย อาราธนาเบญจศีล ฮับศีล จะได้ฟังเทศน์จากพระเดชพระคุณหลวงพ่อนะ เป๋นลำดับต่อไป ณ โอกาสนี้ ต่อไปก็เอาไหว้พระรับศีลนะครับ ขอทุกคนได้พร้อมใจกั๋นพนมมือ พร้อมกั๋นทุกคนนะครับ กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติง ยันติ ตัสมาสีลังวิโสทะเย สาธุ ขอ นมัสก๋านต้านเจ้าคุณเป๋นเจ้า กราบไหว้พระแก้วเจ้าตังสามประก๋าน ในตี้ข้ากาละวันนี้ก็เป๋นวันดี ดีตี้อันวิเศษ เหตุว่าเป๋นวันตี้ 2 ธันวาคม วันแรม 2 ค่ำ ก็มาจับตอดหลอดตันเติงๆ ในวันนี้ มูลศรัทธาผู้ข้าตังหลาย ตังหญิงจายหนุ่มเฒ่า ใค่ฟังธรรมมหาจาติเจ้าเวสสันตรา กัณฑ์เก๊าจื้อว่าทศพร เป๋นกัณฑ์อันประวรรุ่งเรืองสี่ปาง เมื่อนางประทุมผุสดี สีงามผ่องแผ้ว กัณฑ์ฮับปอนแล้วจากเต๊าอินตา ก็ลงมาเกิดในโลกาโลกลา ปอนแก่กล้าก็สมใจ๋แก่นางผุสดี ดังคาถามีนับบ่ขาดได้ 19 บาทพระคาถา ขออาราธนาก้มเกล้าต้านเจ้าคุณเจ้า ลูกศิษย์ของพระพุทธเจ้า ต๋นสวัสดิ์ ต้านเจ้าคุณก็นั่งธรรมาสน์แก้วแล้ว เปื้อจักเตสนาธรรมโปรดมูลศรัทธาผู้ข้าตังหลาย ตี้ตั้งอกตั้งใจ๋มาฟัง ก็ขอเป๋นบุญกุศลอันประเสริฐ ขอหื้อได้บังเกิดจุผู้จุคน อนุกัมปิมังดาราธนังกะโรมา เจริญพรศรัทธาญาติโยมทุกท่าน ที่ได้มาร่วมฟังเทศน์มหาชาติ วัดสวนดอกในวันที่ 2 กัณฑ์ที่จะเทศน์ต่อไปนี้เป็นกัณฑ์แรก ชื่อว่าทศพร ทศพร มี 19 คาถา ไม่มากไม่ยาว ไม่เหมือนเมื่อคืนนะ 2 ชั่วโมงครึ่งนะ แต่นี่เมื่อคืนนั้น 1,000 คาถานะ เช้านี้แค่ 19 คาถา ก็เริ่มเดิมทีนั้น พระนางผุสดีได้เกิดเป็นลูกของพญาอมิกราชนะ ในเมืองพันธุ พันธุมดี ในสมัยพระพุทธเจ้าพระนามว่าวิปัสสี ก็มีพระราชามหากษัตริย์องค์อื่นได้นำของมาเป็นบรรณาการ ก็มีหลายอย่าง อันนึ่งก็มีไม้หอมฮิโนกิ ไม้หอมจันแดง สมัยนั้น ถ้าปัจจุบันไม้หอมฮิโนกินะ มาจากประเทศญี่ปุ่น แต่ไม้หอมนี่ก็พร้อมกับดอกไม้ทองคำ พอมาให้ก็ พระราชาก็ให้ลูกสาวสองคนเอาไป อันนี้เอาไปประดับ เอาไปทำอะไรก็ได้ แล้วแต่ลูกสาวก็มาคิดว่าของหอมของมีค่าราคาไม่ควรจะเก็บไว้ในตัว ก็เลยเอาจันแดงไปบดนะ บดหื้อละเอียด เสร็จเรียบร้อยก็พร้อมกับดอกไม้ทองคำก็ไปวัด ไปบูชา เป็นพุทธบูชา เอาไม้หอมไปไว้ในพระคันธกุฎีของพระพุทธเจ้า ที่เหลือนิดหน่อยก็เอาทาเนื้อทาตั๋ว เอาเป็นครีม ไม่ใช่ครีมไข่มุกนะ ทาเนื้อทาตั๋ว แล้วตั้งจิตอธิษฐานว่า ขอให้เกิดภพใดชาติใดนะ นอกจากไปเกิดสวรรค์แล้ว ขอให้ข้าพเจ้านะ มีผิวพรรณสวยงาม มีกลิ่นหอม เป็นที่เลื่องลือ คำว่าหอมนั้น หอมทั้งชื่อ หอมทั้งตัวนะ คือไม่มีเรื่องด่างพร้อยเสียหายอะไร ก็เวียนว่ายตายเกิดนะ ไปเกิดในสวรรค์นะ เล่าย่อๆ นะ พอไปเกิดใน คนพี่นะ คนพี่ ส่วนคนน้องนั้นก็เอาดอกไม้ทองคำไปถวาย ก็ตั้งจิตปรารถนาขอให้บรรลุพระนิพพานเป็นพระอรหันต์ ต่อมาในยุคของพระพุทธเจ้าพระนามว่ากัสสปะนะ น้องนี่ก็ได้ฟังเทศน์จากพระพุทธเจ้าก็บรรลุเข้าไปสู่นิพพาน แต่เหลือแต่พี่สาวก็เวียนว่ายตายเกิดนะ ไปเกิดในสวรรค์นะ มีนามว่าผุสดี แล้วก็จะลงมาเกิดในเมืองมนุษย์ แต่ก่อนจะมานั้นก็ขอพรจากพระอินทร์ พระอินทร์ก็ให้พร 10 ประการ 10 ประการนะ มีทั้งปรารถนาให้ตัวเองด้วย ให้คนอื่นด้วยนะ โดยมากคนเราเวลาปรารถนาอะไร มักจะปรารถนาให้ตัวเองเท่านั้น แต่พระนางผุสดีนั้นปรารถนาว่าขอให้ไปเกิดในตระกูลของพระเจ้ามัทธราช อายุได้พอสมควรหรือ 16 ปี ขอให้ได้เป็นพระเทวีของท้าวศรีวิราช ขอให้มีตาเขียวงามนะ ตาไม่ต้องฝ้าฟาง ไม่ต้องใส่แว่นตา เกิดภพใดชาติใดขอให้ตาสวยงามเหมือนตาเนื้อทราย ตากวาง ภาษาเมืองว่าตากวาง กวางทลาย ลูกน้อยๆ ตามันสวย ไม่ต้องไปใส่ไอ้อะไรนั่นน่ะ บลูนั่นน่ะ เด็กเดี๋ยวนี้ไม่ใส่ อันนั้นไม่ต้องใส่ละ ตาเขียวงามนะ เขียวงาม ตาบลู ขอให้มีคิ้วนะ คิ้วก่องก้อม คิ้วสวยดั่งคันธนู ไม่ต้องไปสัก เดี๋ยวนี้สักเนาะ แม่เซมกีเนาะ อย่าไปหื้อลูกสาวสักคิ้วเนอะ ไปสักคิ้ว เพราะว่าอะไร เพราะเราไม่ได้ปรารถนานะ คิ้วแตก แต่ว่านางผุสดีนี่คิ้วดั่งคันธนูนะ คิ้วสวย ไม่ต้องไปเขียน ไม่ต้องไปสัก แล้วก็ขอให้มีนามชื่อเหมือนเดิม นางผุสดี ให้มีนามว่าผุสดี หากว่านะ มีลูกนะ มีลูก ก็ขอให้ลูกนั้นใฝ่ในทางธรรม ใฝ่ในการให้ทาน ช่วยเหลือผู้อื่น เห็นไหม ขอให้ลูกของตัวเองได้ช่วยเหลือคนทุกข์ยาก คนอนาถา คนไร้ที่พึ่งนะ มีลูกมาอย่าไปลึง อย่าไปฮ้าย ขอให้ช่วยเหลือคนอื่น ขอให้ตัวเองเวลาตั้งครรภ์อย่าให้ท้องปูด เป็นคนธรรมดา เมียตั้งครรภ์ก็เหมือนไม่มีครรภ์นะ เหมือนไม่ปรากฏนะ ไม่ปรากฏครรภ์โต แล้วก็จนคลอดมาไม่ให้มีถันหย่อนยาน ไม่ให้มีถัน ให้ลูกกิ๋นนมอะ นะ ไม่ให้ถันหย่อนยาน ขอให้กลม นะ เหมือนดังเดิม นะ ผมนั้นขอให้ อย่าให้ต้องย้อม ของเรานี่ย้อมเป๋นประจ๋ำ ขอให้ผมดำ นะ ดกดำเป๋นมันขลับ เหมือนปีกแมลงพับ แมลงพับนี่ผม มีสีสวยงาม ขอให้มีเนื้อ นะ เนื้อตั๋วต๋น ผิวพรรณไม่ตกกระ ผิวพรรณเกลี้ยง นะ เหมือนทอง เหมือนทอง ไม่ใช่เหมือนเหลืองเหมือนทองนะ หมายว่าอะไรก็ไม่ติด ฝุ่นก็ไม่ติด เหมือนใบบัว เหมือนผ้านาโน เวลากลิ้งมาก็ เวลาตกใส่ก็กลิ้งไป อันนั้นผิวพรรณเกลี้ยง ไม่มีจุดด่างพร้อย ไม่มีจุดแดง ดำ ไม่มีขี้แมงมวนไปไข่ ไม่ตกกระ ให้ผิวพรรณสวยงาม และอันสุดท้ายก็คือ ขอให้ได้ปล่อยนักโทษ เวลานักโทษจะได้ประหารชีวิตหรือว่าโทษหนัก ขอให้ตัวเองเนี่ยได้ปล่อย มีโอกาสได้ให้ชีวิตแก่คนอื่น นั่นคือพรที่พระนางผุสดีขอกับพระอินทร์ในสวรรค์ เพราะฉะนั้นก็จะได้เทศน์กัณฑ์แรก อาตมาไม่ได้เทศน์ 14 ปี๋แล้ว เกือบ 15 ปี๋ไม่ได้เทศน์ธรรมเมืองเลยนะ และปกติเวลาเทศน์ธรรมมหาชาติมันก็ต้องมีกาบ เขาเรียกว่ากาบเก๊ากาบป๋าย วันนี้ก็คงได้แค่กาบนิดหน่อย เสียงก็ไม่ค่อยดีนะ เพราะไม่เทศน์ไม่ได้ซ้อมมานานแล้ว 10 กว่าปี๋แล้ว แล้วก็ยังเป๋นระบบไซนัสอยู่ ยังเสียงมันไม่บริสุทธิ์อะ เสียงมันพร่า เสียงมันยังมีอะไรหวั่นอยู่ในคอ จะขากขี้เต๋อก็บ่ได้ มันบ่ออกนะ กล่องเสียงมันไม่โล่ง เดี๋ยวต้องคุยกับโยม จะไปผ่ากล่องเสียงสักหน่อย ทำกล่องเสียงใหม่ดีไหมโยม ทำเสียงใหม่ บ่เอาละ อายุเยอะแล้ว ปล่อยธรรมชาติ คุยเอาธรรมะ เทศน์ไม่ได้ แต่วันนี้อาจารย์มหาบุญชัยบังคับอาตมานะ เจ้าอาวาสต้องเทศน์กัณฑ์แรก เอา เมื่อบังคับก็จำเป็นต้องเทศน์อะเนาะ เทศน์แล้วเอาได้แค่ไหนแค่นั้นนะ เพราะฉะนั้นก็จะเทศน์ให้ญาติโยมฟัง ว่าดีใจหน่อย เพราะเคยไปเทศน์หลายแห่ง เขาให้ไปเทศน์กัณฑ์แรก มีโยมฟังอยู่สองคนสามคน แต่นี่มากพอสมควร เพราะฉะนั้นก็จะเทศน์กัณฑ์แรกให้ญาติโยมฟัง สุนันตุ ภะนะโต ฟังละฟังละ ศรัทธาตังหลาย ตังญิงจายใหญ่น้อย ก้อยแป๋งใจ๋นิ่มเรียบมาร้อย ก้อยได้ฟัง ยามเมื่อจักลุกย่าง ก้อยเหยาะหย่องพาย อย่าไปหื้อมีเสียงดังตึงต๋า ยามเมื่ออู้กั๋น ก้อยสูบซาบ อย่าไปหื้อมีเสียงดังรบกวนธรรมกำสอนพระเจ้า กวนอกกวนใจ๋คนแก่คนเฒ่า ตี้เปิ้นสละมานั่งฟังธรรม สักกัจจา ก้อยตั้งใจ๋ฟังหื้อดีๆ ถูกต้อง แป๋งใจ๋หื้ออ่อนน้อม กู้น้อยใหญ่ยิ่งใจ๋ องค์พระผู้ว่าในสอนสั่งไว้ ว่าอย่าได้ละสาจา ได้รีบบำเพ็งคุณงามความดีไปจะ จะ รีบกระตำคุณงามความดีไว้ เสียเมื่อใจ๋เฮายัง กะตะปุญญังตา กองบุญเฮาได้สร้าง เตี้ยงหื้อสมใฝ่อ้างต๋ามกรรมกำผาถนา หื้อได้ความสุขตี้เฮาปรารถนา ในจาตินี้จาติหน้า คือว่าเมืองคนเมืองฟ้า ทลาบมหา เนรปาน จุต๋นจุคนคนแลเด้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อุสสะติวะระวัณณะเปติ อิตัง สัตถะกัปปิละวัตถุ ปะนิสสะยานิโก ทะละเม วิหะรันโต ปุคคละนะวัสสัง อะระภะคะเถสิ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่อันพร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำตี้ถ้อย ดังจาดกสร้อยเดิมอ่อน คือมหาเวสสันดร อันวิเศษอันพระพุทธเจ้าหากเตสนา อดีตะแต่ก่อนเจ้นปู่หม่อนเมินนาน จุมอาจ๋ารย์แต่ไทยได้สืบไว้นำมาแลนา สัตถาอันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ สอนสัตตามวลมากหื้อได้ป๊นจากตางผาน พงสำราญยังอยู่ในเมืองแก้วกู่กัมพิลวัตถุนคร เป๋นตี้โคจรบิณฑบาตบ่หื้อขาดกองธรรม ในนิโรธารามข่วงแก้ว พระก็ผาลบแล้วยังห่าฝนอันตกลงสู่เมืองคนเมื่อก่อน หื้อเป๋นเหตุคือว่าฝนบุคลภัตวิเศษมีมา พระจึงปวัตติเตสนาธรรมดวงประเสริฐ คือมหาเวสสันตรดวงใส พระจึงไขโอกาสเป๋นบทบาทคาถาว่า ผุสสะติวรวัณณะเภติ อุปัตติ อุบัติเหตุมีมาและเก๊า อันพระพุทธเจ้าหากเตสนาดังนี้เต๊อะ กิลดังได้ยินมานี้ไส้ นับบ่ได้สังขยา ปางเมื่อพระพุทธาต๋นโยโยชน์ มาโผดโลกสงสาร มีนามกล่าวถ้อยว่า ท้าวยอดซอยวิปัสสี พงษ์สำราญดี ยังอยู่ตี้แก้วกู่อาราม นอกเวียงงามกว้างใหญ่แห่งต๊าวไทยพันธุมติราชา ผู้มีศรัทธามากกว้าง หุมก่อสร้างตังบุญ มักเกื้อหนุนใส่บาตร บ่ได้ขาดเป๋นนิรันดร ก็มีแลนา ตี้นั้นยังมีพญาต๋นนึ่งไส้ อยู่บ่ไก๋บ่ไกลเมืองพันธุมดีนคร ต๋นภูธรต๊าวราช กึ๊ดคะนิงขวาดตังวันเถิง ต๊าวหอจันทร์พันธุมดีราชา ก็หื้อเสนาผู้แก่นนำเอาแก่นจันทน์แดงกับดอกไม้คำแปงกามาก นำมาเป๋นของฝากปัณณาการ ถวายต๋นผู้บ้านพันธุมดีราชาก็มีแล ส่วนว่าต๊าวพันธุมดีราชาก็เอาของนานาหลายหลาก อันเป๋นของฝากปัณณาการ หื้อสองนงคานปี้น้องว่าต๋ามใจ๋ปองจักใจ๊เต๊อะว่าอั้นแล้ว ส่วนสองนางหน่อเนาเปิงเปล่า ผู้เป๋นลูกสาวต๊าวราชก็โอกาสขีญา ว่าสองเฮาลานี้เฮาบ่ควรบริโภคของมากเต้าปัณณาการ ควรนำไปปู๋จาต๋นพระพุทธเจ้า จักมีอานิสงส์มากเต้านำนา แล้วสองราชธิดาหน่อน้อย ก็บอกแก่ป้อของต๋นว่า ตานนี้เป๋นกุศลมากเต้าก็มีแลนา ตี้นั้นนา นางราชธิดาผู้เป๋นปี้มีใจ๋กี้เจยบาน ก็หื้อนายนันทการผู้แกว่นบดยังแก่นจันทน์แดง อันเป๋นของแปงบ่ผ่อน หื้อเป๋นผงอ่อนสุขุมาน หื้อบัวละมวลก๋านผ่องแผ้ว ส่วนนางน้องแก้วราชธิดาก็หื้อจ้างคำขาผู้ฉลาดตกแต่งแป๋งดอกไม้หื้องาม อันงามสะอาดใสสะหลี กั๋นบัวละมวลดีแล้ว พร้อมไขว่สองหน่อแก้ว ถ้าปี้น้องก็พรากจากห้องเมืองเรือนต๋น ไปถวายพระทศพลปิ่นเกล้า นางผู้ปี้นั้นเล่าสายสะหลีก็บูจา ด้วยคันธะดีจวนจันทร์ เหลือกว่านั้นก็เอาลูบไล้ทา แล้วก็พร่ำผาถนา ว่ากันข้าเกิดจาติใดนาปายหน้า ขอตั๋วต๋นแห่งข้านี้เล่าเป๋นพระเจ้า ได้เป๋นพระเจ้าต๋นทรงญาณแด่เต๊อะ ส่วนนางธิดาน้องไทยก็อธิษฐานกล้มเกล้าว่า แม่นต๋นข้านี้เล่าเกิดจาติใดก็ขอ หื้อมีเครื่องประดับตั๋วต๋นใสประเสริฐ ลายลักษณะจักเลิศงามดี อย่าไปหื้อหนีกลอยกลาด ไปจากตั๋วแห่งข้าสักจาติจุ่งมีแด่เต๊อะ ตี้นั้นพระวิปัสสีผู้มีศีลดีจ่องหอย ก็กล่าวถ้อยขีญาว่ามโนปณิธานกำผาถนามักใฝ่ด้วยประก๋านน้อยใหญ่สันใด ขอหื้อสมมโนนัยใฝ่อ้าง เป๋นบุญกว้างสมฤทธีแด่เต๊อะ ตี้นั้นไปปายหน้า นางหน่อลาตังสอง กระตำบุญต๋ามกองบ่ขาดกั๋น ก้อยกาดเสียต๋น บุญบันดลไปเกิดอยู่ในเมืองสวรรค์ หลายกัปพันนับบ่ได้ วนเวียนไขว้ไปมา นางผู้เป๋นปี้บุญก่อนกี้ผาเสริฐ ได้ลงมาเกิดโลกา เป๋นนางสรีมหามายา หน่อเนาเป๋นแม่พระเจ้าตถาคตะในกาละบัดนี้แลนา ปันดั่งนางราชธิดาผู้เป๋นน้อง กันว่าพลัดพรากจากเมืองสวรรค์ ก็พายผันมาเกิดเอาก๋ำเนิดเมืองคน มีตั๋วต๋นงามอาจเป๋นลูกพญากลิงคราช บุญใหญ่มีลายลักษณะจักไขว้งามดี ประดับด้วยสายสะเหล อันผ่องแผ้ว เต้าต๋นแก้วปิตา ตังญาติกาปี้น้อง อันมาแวดซองเป๋นบริวาร จึงใส่นามขานซอย ว่านางหน่อน้อยอุชฌัชฌา กันว่านางราชธิดาคืนใหญ่ อายุได้ 17 วรรษา ได้ฟังธรรมเตสนาโอวาทแห่งพระเจ้ากัสสปะ ต๋นมีศีลสะอาดขาวใส นางมีใจ๋จมจื้นปีติตื่นยินดี ศรัทธามีออกบวช บวชแล้วก็ลวดนิพพานก็มีแล ส่วนอันว่าพญากลิงคราชเจ้าปราสาทพังกา มีราชธิดาบ่น้อยเจ็ดคน สร้อยสายสะหลี ส่วนว่านางสุธรรมานิสัย สร้างบุญไว้หลายหลาม มีศีลงามประเสริฐ ได้เอาต๋นไปเกิดฮ้องฟ้าเลิศเกษมศรี จื้อว่านางผุสดียอดซอย เป๋นกู้ฮอยอินตา อยู่นาบ่นานมา อยู่นานมาใจ๊จาก็มีนิมิตห้าประก๋านปรากฏ ญาณเปล่งปอยเกิดแก่นางยอดซอยผุสดี เป๋นลางดีจี้หันหน ว่านางต๋ามนน้อยนาฏ จักก้อยกล้าดับขันธ์จากสวรรค์ ติดต้องลงสู่ห้องเมืองคน เต้าเมืองบนกวาดรู ก็ปานางกลิ่นกูผุสดีมเหสียศใหญ่ ไปสู่สวนดอกไม้อุทยาน ดอกไม้บานเหลือแหล่คันธะแผ่เหลือหลาย หื้อนางบุญผายยอดซอยงามจื้นจอยผุสดีนอนดีสลีวิลาส อันงามอาจปอต๋า ขุนอินตาเต้าไทยก็นั่งอยู่ใก้ตั๋วนาง เต้าบุญขวางยศยาว จักปั๋นปอนกล่าวกำดี ปอน 10 ประก๋านมีผาเสริฐ หื้อบังเกิดยาวไป ตี้นั้นนานางผุสดีน้อยนาฏ ฟังโอวาทขีญา แห่งขุนอินตาเต้าไทยก็ฮู้ได้ดั่งหมายว่าต๋นตั๋วจักต๋ายแปรพรากจากห้องนาจากเต๊ต้องเมืองสวรรค์ จึงไขปันโอกาสเป๋นบทบาทคาถาว่า เตวราชา นะโมทยาตุ กิ่งปามปังปะกะตัง มะยา ดังนี้เป๋นต้น ว่าข้าแด่มหาราชเจ้า กรรมมนต์เศร้าอันใด อันข้าได้กระตำไปแต่ก่อน บ่ถูกบ่อนกองธรรม อันเป๋นกรรมต่ำต้อย สยองตอบตวยตัน ก็หื้อได้ผานกาพรากต๋ายเสียจากเมืองบนสู่เมืองคนโลกลา ดั่งลมกล้าอันใหญ่ปัด ต้นไม้ล้มต้าวไปตั๋วดาวตัน ไปตั๋วดวงตัน อันจาตี้นั้นต๋นอินตาท้าวราชก็โอกาสต๋ามมี ว่าดูราผุสดีเฮย ยอดซอย กรรมอันใหญ่น้อย อธรรมอันหนานำนักใหญ่ บ่ห่อนได้เล็งหัน แม่นมีก็ป๋งขาดอนุญาตวางไปบัดนี้นา นางน้องเนาบุญแต่เก่าเสี้ยงขาดจักได้ ลาพรากจากกั๋นไป ปอนอันใดนั้นเล่า กั๋นว่าน้องเนาหันดี 10 ประก๋านมีผาเสริฐ เมื่อนางไปเกิดลุ่มต๋าย จักปั๋นหื้อนางได้จุประก๋านแลนา ตี้นั้นนา นางผุสดียอดซอย ฟังกำถ้อยอินตากำก๋ามีอยู่ได้ขวาดฮู้สัพพัน ก็ยอมือขันกราบไหว้ขอปอน 10 ประก๋าน นางนงคาน้อยนาฏก็กล่าวถ้อยวาดคาถาวรัญเจเม อโห สักโก สัพพะภูตานะมิสรา ดังนี้เป๋นต้น ข้าแด่มหาราชาเจ้าผู้เป๋นเก๊าเมืองสวรรค์ กั๋นว่าข้าดับขันธ์ก้อยกาดจากปราสาทเมืองบน ขอหื้อนำเอาต๋นไปเกิดในขกุลเลิศเต๊ามัทราชราชา เถิงวัยยาคืนใหญ่อายุได้ 16 ปี๋ ขอได้เป๋นเตวีเตียมบาทแห่งเต๊าศรีวิราชราชา ขอหื้อมีต๋าเขียวงามจุเมื่อ ดั่งต๋าเนื้อกวางทลาย ขอหื้อมีกิ้วก๋ายก่องกอม ดั่งขาธนูน้อมเรียวงาม ขอหื้อมีนามยอดซอย ว่านางนาฏน้อยผุสดี กั๋นว่าปุตตามีหน่อเนา ก็ขอหื้อมีใจ๋เศร้าบ่เศร้าอวยตาน หื้อฝูงคนผ่านกั๋นยากอันตุ๊กข์ยากเคืองขี ได้เปิ้งปารมีอยู่ไกล หื้อเขาได้ยินดี ยามคัพภะมีต๊องใหญ่ อย่าหื้อสวดป๊นไขว่เหลือประมาณ นมถันบ่หย่อนบ่ยาน ยามลูกน้อยกิ๋นนม ขอหื้อกลมอุดมอย่างเก่า ผมข้านั้นเล่า ขอหื้อดำอย่าได้หงอก ผากฏออกบนหัว ขอหื้อมีต๋นตั๋วเกลี้ยงอ่อนสุขุมาร อันนึ่งคนมีโต้ษผ่านนักใหญ่ ขอหื้อได้ไปปลดออก คายออกจากคอกกังกา อันว่าปอนนานาฝูงนี้ดังกล่าวจี้มี 10 ประก๋าน ขอจุ่งบันดาลหื้อแก่ข้าจุ่งจักมีแด่เต๊อะ สักโกเตวราชา ส่วนอันว่าพญาอินตาต๋นยศยาว ฟังนางกล่าวขอปอนต๋นผู้ทอนเต๊าราช ก็กล่าวถ้อยวาดว่า ดูราผุสดีน้อยนาฏ ลักษณะอาจงามล้วนถูกถ้วนเกียงคาน อันว่าปอน 10 ประก๋านนั้นไส้ หากว่านางขอไว้ใค่มา ปอนนั้นนากูเจื้อจุ่งสมใฝ่เอื้อใจ๋หมาย เมื่อนางผันผายไปเกิดเอาก๋ำเนิดเมืองคน ขอได้เอาต๋นไปสู่ยังตี้อยู่เวียงใจ๋ ตี้เต๊ายศใหญ่ศรีวิราช จุ่งมีแก่นางนาฏราแด่เต๊อะ กันได้หื้อ 10 ประก๋านเลิศแล้ว แก่นางผุสดี ก็อยู่ผาสาทศรีเวไชยนนท์ ตี้อยู่แห่งต๋นจั๊นฟ้า ก็มีด้วยประก๋านดังกล่าวมานี้แลนา ทัสสะวรคาถา นิฏฐิตา กิริยา สังวรรณนาวิเศษ จะฮ้องเหตุทศพรกัณฑ์ถ้วนเก้า อันประดับประดาไปด้วยคาถาว่า 19 คาถา ก็บังคมสมเร็จเสด็จ สาธุ พระธรรมเทศนากัณฑ์แรก กัณฑ์ทศพร ซึ่งมีอยู่ 19 พระคาถา เทศน์โดยพระเดชพระคุณหลวงพ่อพระราชรัชมุนี เจ้าคณะอำเภอเมืองเชียงใหม่ เจ้าอาวาสวัดสวนดอกพระอารามหลวง ซึ่งพระเดชพระคุณหลวงป้อก็ได้แสดงธรรมหื้อเฮาได้ไพเราะ จบเป๋นตี้เรียบร้อยไปแล้ว สำหรับเจ้าภาพกัณฑ์เตสน์ในวันนี้ ประกอบไปด้วยคุณโยมอัญชยา จักขุเรือง พร้อมครอบครัว คุณแม่มะลิวัลย์ ดำรงทรัพย์ พร้อมครอบครัว ได้เป๋นเจ้าภาพเจ้าศรัทธา พร้อมกับญาติโยมท่านสาธุชนทุกท่าน ตี้ได้ฮ่ายฮอมกั๋นนะ ปักต้นก็ดี ณ โอกาสนี้ขอเจริญพรเรียนเชิญท่านเจ้าภาพ คุณโยมอัญชยา จักขุเรือง ได้น้อมถวายกัณฑ์เตสน์ แด่พระเดชพระคุณหลวงป้อ ณ โอกาสนี้ ศรัทธาญาติโยมใผจะร่วมทำบุญแหมตี้สลุงสีเงินหั้นเน่อ กัณฑ์นี้เป๋นกัณฑ์ประจ๋ำคนเกิดปี๋ชวด ปี๋หนูนะ ได้ปู๋จาประจ๋ำปี๋เกิด ลำดับต่อไปขอเจริญพรเรียนเชิญท่านเจ้าภาพ ท่านที่สอง คุณแม่มะลิวัลย์ ดำรงทรัพย์ เป๋นเจ้าภาพต้นกัลปพฤกษ์ 3,000 บาท และต้นดอกปาริชาติ 1,500 บาท รวมเป๋น 4,500 บาท เจิญคุณแม่ได้ประเคน ได้ถวายกัณฑ์เตสน์แด่พระเดชพระคุณหลวงป้อ ณ โอกาสนี้ สำหรับญาติโยมท่านใดตี้จะฮ่ายฮอมเพิ่มเติมก็ตี้สลุงสีเงินหั้นนะ อาตมาเตรียมไว้ เดี๋ยวตั๋วแทนเฮาต้านตังหลายจะได้ถวายกัณฑ์เตสน์ ลำดับต่อไป ขอเจริญพรเรียนเชิญแม่ครูสิตานะ ได้เป๋นตั๋วแทนเฮาต้านตังหลายถวายกัณฑ์เตสน์ ตี้ญาติโยมจ้วยกั๋นทำบุญนะ สลุงสีเงินนะแม่ครู แม่ครูยกสลุงสีเงินนะ ถวายหลวงป้อ อาตมาบ่เกยได้ยินหลวงป้อใส่กาบสักเตื้อนะ มาอยู่วัดสวนดอกนี่ 10 กว่าปี๋ละนะ วันนี้ก็ถือว่าเป๋นโอกาสดีนะ ตี้ได้ฟังพระเดชพระคุณหลวงป้อนะ พร้อมกับญาติโยมท่านสาธุชนทุกท่านนะ โอเคละแม่ครู ต๋อนนี้แม่ครูสิตา ศิววรพลนะ ได้ถวายกัณฑ์เตสน์ ซึ่งเฮาต้านตังหลายได้ร่วมกั๋นทำบุญ และ ณ โอกาสนี้จะได้มอบของที่ระลึกหื้อท่านเจ้าภาพกัณฑ์เตสน์นะ คุณโยมอัญชยา จักขุเรือง นะ ขอเจริญพรได้ฮับของตี้ระลึกจากพระเดชพระคุณหลวงป้อ อันนี้เป๋นหลวงปู่คำแสนนะ ปลุกเสกเมื่อปี๋ 2547 7 คืน 7 วันนะ ปลุกเสกนะ ลำดับต่อไปขอเจริญพรเรียนเชิญคุณแม่มะลิวัลย์ ดำรงศักดิ์นะ ได้ฮับของตี้ระลึกจากพระเดชพระคุณหลวงป้อ นะ ต่อไปญาติโยมต้านตังหลายตี้มีน้ำหยาดเตรียมเน่อ เดี๋ยวจะได้กรวดน้ำฮับปอนจากหลวงป้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหตุ ดีและอาจะ บัดนี้ วันนี้ก็หากเป๋นวันดี สิริสุภมะ อันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย เหตุว่าคณะสงฆ์วัดสวนดอก โดยก๋านนำของอาจ๋ารย์ใหญ่พระมหาบุญชัย พร้อมพระภิกษุสามเณร ครูบาอาจ๋ารย์ ญาติโยมตังหลาย ได้จัดตั้งธรรมหลวงเตศน์ธรรมมหาชาติ บัดนี้หมายมีเจ้าภาพก็ได้น้อมนำเอายังธรรมมหาชาติกัณฑ์ทศพร 19 คาถามา คืออาตมาได้เตสนาไปแล้ว กุศลบุญหลายสีอันนี้ดีล้ำยิ่ง มูลศรัทธาได้เคาะกิ่งหื้อเป๋นตาน จุงไว้เป๋นฆราวาสสานไปปายหน้า หื้อได้นำเอามูลศรัทธาไปเกิดตี้ผาเสริฐผาสาทแก้ว หื้อได้นำเอาต๋นตั๋วไปเกิดตี้ผาเสริฐคือเนรปาน แม้นว่าบุญสมปานยังบ่แก่กล้าเตียงใด ต๋นเตียวไปมาในลุ่มฟ้าโลกโลกี ขอจุ่งหื้อมีก๋ายะอินทรีย์งามผิวผ่อง ป๊นจากห้องเหล่าพยาอาพาธาหลายเยื่อง พยาธิมากสิ่งหลายประก๋าน อย่าได้มาปานแวดข้อง ขอหื้ออยู่เตี้ยงเต้าโภคาปริโภคา มีจุเยื่องโภคาเนื่องกับต๋น หื้อมีญาณมงคลอันประเสริฐ นำไปเกิดตี้ร่วมจาติเป๋นดี เข้าของมีหลายหลาก เข้าน้ำมากนานา สติวิกายามีพร้อมพรั่งนั้นจุ่งจักมีเตี้ยงแต๊ดีๆ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง สาธุ